พี่น้อง ข้อยมารู้โตนน้องดิวโตเกียวมิวสิกแท้ เขามาอยู่โตเกียวบ่ทันใด กำลังสิได้เงินได้คำ กระเป๋าเงินเสียพะนะว่า มอม นี่ล่ะ กำเพ็งแต่งเงามาตะลิโตนซาดแท้ กำลังสิเก็บ กำลังสิกำ แล้วมาเขียนโพสต์ว่าจังซี่ล่ะ มื้อนี้น้องดิวตื่นขึ้นมาแล้วหากระเป๋าตังค์ไม่เจอค่ะ คาดว่าน่าจะลืมไว้ปั๊ม ปตท. วังน้อย วอนพี่ๆ ผู้ใดเก็บได้ซอยติดต่อกลับมาเบอร์น้องดิวด้วยนะคะ ว่าซั่น เงินก้อนนี้น้องดิวตั้งใจว่าสิไปเช่าบ้านให้แม่อยู่ค่ะ แล้วแบ่งใช้หนี้ด้วย ผู้ใดพบเจอก็ขอคืนให้น้องดิวด้วยนะคะ ว่าซั่น โอ้ย มาตะลิโตนแท้ แม่กับอ้ายซุมื้อนี้นอนอยู่วัดนี่พี่น้อง นอนอยู่วัดเดินทางหน้านั่นแหม บ่ได้อยู่ในห้องซ้ำบ่หือเนาะ อุ้ย รู้โตนซาดแท้พี่น้องเอ๋ย กำลังได้เงินมาสิไปเช่าให้แม่ได้อยู่บ้านพักบ้านเช่าสะดวกสบายพะนะว่านั่นน่ะ ส่วนหนึ่งก็ไปใช้หนี้ ตื่นขึ้นมาหากระเป๋าเงินก็บ่เห็น โอ้ย อีหนูตกสร้าง อีนางตกยีอึ่งตกใจ โอ้ย ตกใจนำพี่น้องเอ๋ย คาดว่าสิลืมไว้ ปตท. วังน้อย เพราะว่ามื้อนั้นไปเล่นอยู่แถวอยุธยาเนาะ บัดนี้ขับรถมาก็สิลงอันอยู่แถวปั๊มน่ะเนาะ สงสัยสิลืมไว้นั่นพะนะว่านั่นน่ะ โอ้ย ผู้ใดเก็บได้แล้วเอาไปคืนลาวแหน่เด้อ รู้โตนซาด บ่แม่นเศรษฐีมีมั่งดี คนทุกข์คนยากคนลำบากพี่น้องเอ๋ย หาเงินได้ก็สิไปช่วยเหลือครอบครัว โอ้ย ผู้ใดเก็บได้เอามาคืนลาวให้ทันแหน่ถอน เห็นอกเห็นใจรู้โตนซาดพี่น้องเอ๋ย ตอนแรกว่าลืมไว้ ปตท. บัดนี้ทาง ปตท. ติดต่อมาพะนะว่านะ ติดต่อมานำเบิ่งกล้องวงจรปิดแจนั่นแจนี่ก็บ่เห็นพะนะว่า คือสิบ่เห็นดอกว่าซั่น โอ้ย รู้โตนซาดให้ สิได้ถามบอสบิ๊กว่าสิไปแจ้งความไว้บ่หรือซะใดดีพะนะว่านั่นน่ะ โอ้ย ขอให้คืนไวๆ เด้อ ผู้ใดเก็บได้ก็มาคืนซะ สิจับไม้ใส่หม้อเบิ่งก่อนนะ อยู่หม่องใดสิได้คืนบ่ได้คืน ผู้ใดหักไม้ใส่หม้อหักให้ลาวแหน่ เป็นตาได้คืนบ่ โอ้ย น้องเอ๋ย ตามหัวมันต่อเนาะ อีหล่า หาเอาใหม่ หาเอาใหม่ มื้อนี้สิไปแสดงอยู่แถวบุรีรัมย์ต่อพะนะว่านั่นน่ะ ผู้ใดไปเห็นลาวก็ไปทิปไปให้รางวัลไปให้น้ำใจลาวแหน่เด้อ หาเงินหาคำเช่าบ้านให้แม่ บ่ได้ว่าสิซื้อดอก ว่าสิเช่าก่อน สิเช่าก่อน พอให้แม่ได้อยู่สำบาย เพราะว่าเฮือนนั่นก็ห่างๆ ไฟก็บ่มี น้ำประปาก็บ่มี พี่น้องเอ๋ย ได้นอนวัดเอา ก็ยังว่าไคแหน่ แต่วัดหลวงพ่อเพิ่นใจดี นอนมาตั้งแต่ปีเท่าใดแล้ววะ 64 บ่หึ นอนมานี่หลายปีแล้วเด้ 6 เท่าใดหรือ 66 วะ แต่หลายปีเติบนอนวัดเนี่ยพี่น้องเอ๋ย บัดนี้ก็อยากเช่าบ้านให้แม่พะนะ พะนะ โอ้ย รู้โตนซาด จักสิเว้าหยัง เว้าได้แต่คำว่ารู้โตนซาด คันบ่ทันได้อีหลีก็หาเอาใหม่อีหล่าเอ้ย ไปเวทีใดก็ให้มีคนฮักคนหอมหลายๆ เด้อ เงินคำแก้วให้ไหลมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอา กอบเอาเด้ออีหล่าเอ้ยเด้อ ปรารถนาดี ความคิดดี สิไปเช่าบ้านให้แม่ ให้ก็ให้ได้ให้ดี คือดังความคิดโตล่ะอีหล่าเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ